한 번 걸리면 100일 동안 기침 신혼여행 성지에 퍼진 이 병. 미국 하와이에서 전염성이 강한 호흡기 질환. 100일에가 빠르게 확산해 보건 당국이 경고를 발령했다. 27일 미국 폭스뉴스는 미국 신혼여행지가 전염성 높은 질병으로 타격받았다며 이같이 전했다. 보도에 따르면 하와이주 보건국 DOH는 공식 성명을 통해 100일에가 하와이에서 우려스러운 속도로 증가하고 있다고 밝혔다. 하와이 내 100일의 감염 사례는 지난 15일 기준 108건으로 이는 2024년 전체 확진 사례인 84건을 넘어선 수치다. 100일에는 감염된 사람이 기침이나 재채기를 할 때 공기 중 비말을 통해 전파되는 전염성이 높은 세균성 호흡기 질환이다. 한 번 걸리면 100일 동안 기침한다고 해서 이런 이름이 붙었다. 초기 증상은 감기와 비슷하지만 심각한 기침 발작을 동반하는 것이 특징이다. 모든 연령층에서 감염되지만 어린이의 경우 기침과 함께 숨소리가 거칠어지는 증상을 동반한다. 특히 생후 6개월 미만 영아의 경우 폐렴, 중이염, 구토, 무호흡증, 뇌질환 등의 합병증으로 이어질 수 있으며 심하면 사망에 이를 수 있어 주의가 필요하다. 보건국에 따르면 100일에를 예방하는 가장 효과적인 방법은 예방접종이다. 7세 미만 어린이에게는 DTaP 디프테리아 파상풍 100일의 백신 7세 이상 어린이와 성인에게는 TDAP 파상풍 디프테리아 100일의 백신을 접종한다. 일반적으로 유아, 어린이, 성인 모두 여러 번 접종하는 것이 권장된다. 폭스뉴스의 수석의학 분석가 마크 시겔 박사는 DTaP 백신은 적절히 접종할 경우 어린이에게 매우 효과적이라며 거의 100%에 가까운 예방 효과를 가진다고 했다. 아울러 100일에는 바이러스가 아닌 세균 감염이므로 항생제 치료가 가능하지만 초기 감염은 감기로 오인되기 쉬워 치료 시기를 놓칠 수 있다며 백신 접종이 가장 좋은 예방법이라고 설명했다. 외부MD의 수석의사 편집자인 네아 파탁 박사도 100일에가 여전히 심각한 공중보건 위협이며 특히 유아와 면역체계가 약한 사람들에게 더 위협적이라고 말했다. 그는 DTaP 백신은 어린이에게 강력한 보호 효과를 제공한다며 100명 중 98명의 어린이가 5차 접종 후 최소 1년 동안 보호 효과를 얻고 약 70%는 최대 5년까지 보호 효과를 유지한다고 설명했다. 지난달 하와이에서는 100일에 뿐만 아니라 홍역 확진 사례도 보고되면서 당국이 예의주시하고 있는 상황이다. 보건국은 미국 내 홍역 사례는 계속 증가하고 있으며 올해는 이미 30개 주에서 1000건 이상의 사례가 보고됐다며 향후 홍역 환자가 하와이에 유입될 가능성이 여전히 높아 지속적인 경계와 예방 접종률을 높이기 위한 노력이 필요하다고 당부했다.